హలో అండి. ఈరోజైతే బోట్ నెక్ బ్లౌజ్ ఫుల్ బ్లౌజ్ కటింగ్ చూద్దాము. ఫ్రంట్ టు బ్యాక్ కూడా. సో, ఇక్కడ నేను దీనికోసము మీటర్ లైనింగ్ తీసుకున్నాను. ఆ మీటర్ లైనింగ్‌ని ఇలా 2 మడతలుగా వేసుకున్నాను. నా వైపుకి జాయింట్ ఉంది. నాకు ఆపోజిట్‌లో ఓపెన్స్ ఉన్నాయన్నమాట. ఈ లైనింగ్‌కి ఇప్పుడు కింద వైపున ఒక హాఫ్ ఇంచ్ మార్జిన్ అయితే డ్రా చేసుకున్నాను. ఖర్చు కోసం అన్నమాట. అండ్ ఇక్కడ దీన్ని నడుము లోతు తీసుకుంటున్నాను. 12 ఇంచెస్ అండి. నడుము లూజ్ అయితే 12 ఇంచెస్ పెట్టుకున్నాను. అండ్ అలాగే ఈ బ్లౌజ్ యొక్క పొడవు ఇక్కడ నేను 15.5 ఇంచు పెడుతున్నానండి. కింద వైపున ఖర్చు మనం వదిలేస్తున్నాం కాబట్టి దాని మీద నుంచి పై వైపుకి 15.5 ఇంచు పెట్టాను. హాఫ్ ఇంచు షోల్డర్ దగ్గర ఖర్చులోకి వెళ్ళిపోతుంది. బ్లౌజ్ పొడవు వచ్చేసి 15 ఇంచులు మాత్రమే మిగులుతుందనమాట. పైన ఖర్చు కింద ఖర్చు కలుపుకొని మొత్తం పొడవు అయితే 16 ఇంచులు ఉంటుంది. సో, ఇప్పుడు మనం తీసుకున్న పొడవు అలాగే లూజ్కి ఇలా ఒక బాక్స్ లాగా డ్రా చేసేసుకోండి. దీనికి ఖచ్చితంగా మీటర్ లైనింగే కావాలండి బోట్ నెక్ బ్లౌజ్కి. ఇక్కడ షోల్డర్ కోసం అయితే 7.5 ఇంచు తీసుకుంటున్నానండి. నా వైపు నుంచి 7.5 ఇంచు దగ్గర నేనైతే మార్క్ పెట్టుకుంటున్నాను. కొంచెం పెద్ద సైజ్ బ్లౌజ్ కాబట్టి ఒక 1.5 ఇంచు పెంచాను. మామూలుగా అయితే మనం 7 ఇంచులు పెట్టుకుంటాం కదా బోట్ నెక్కి. దీనికి 7.5 ఇంచు పెట్టాను అనమాట. అలాగే షోల్డర్కి 3 ఇంచులు. ఎక్కడైతే 7.5 ఇంచు పెట్టానో అక్కడి నుంచి 3 ఇంచులు నా వైపుకి పెట్టాను. ఇప్పుడు నెక్ డౌన్ వచ్చేసి 4 ఇంచుల దగ్గర ఒక మార్క్ పెట్టుకొని ఇక్కడ కూడా నేను బాక్స్ లాగా డ్రా చేసుకుంటున్నాను. ఈ బాక్స్లో ఇప్పుడు మనం బోట్ నెక్ షేప్ అనేది డ్రా చేసుకోవాలి. ఫుల్ రౌండ్గా తీయకుండా ఇలా కొంచెం పైకి తేలినట్టుగా తీయాలన్నమాట. అప్పుడే మనకి బోట్ నెక్ అనేది షేప్ వస్తుంది. ఇప్పుడు చంక డౌన్ కోసము 7.5 ఇంచు, షోల్డర్ కూడా 7.5 ఇంచు పెట్టాం కదా, ఇంకా చంక కూడా దాదాపుగా అంతే ఉంటుంది. లేదా 7.5 ఇంచు అయినా పెట్టుకుంటాం, కానీ తక్కువ అయితే పెట్టుకోమండి. సో, దీనికి కూడా ఒక బాక్స్ డ్రా చేసుకొని అందులో ఒక రౌండ్ మార్క్ అయితే తీసుకున్నాను, చంక రౌండ్. అండ్ ఇప్పుడు ఇక్కడ బ్యాక్ సైడ్ మోడల్ కోసము పై వైపున బాక్స్ డ్రా చేస్తున్నా కదా, అక్కడి నుంచి 2 ఇంచెస్ దగ్గర ఒక మార్క్ పెట్టాను. కరెక్ట్గా 2 ఇంచెస్ దగ్గర. నెక్ వెడల్పు మనకి ఇక్కడ 4 ఇంచులు వచ్చిందండి. ఈ 4 ఇంచుల దగ్గర ఇలా ఒక మార్క్ పెట్టుకోవాలి. సో, ఇది బ్యాక్ మోడల్ కోసం నేను ఇక్కడ బాక్స్ లాగా డ్రా చేస్తున్నాను. ఇక్కడ కింద వైపున మార్జిన్ ఉంది కదా, ఈ కింద వైపున మార్జిన్ నుంచి పై వైపుకి 4 ఇంచుల దగ్గర ఒక మార్క్ పెట్టుకోండి. ఇక్కడ వీడియోలో చూపిస్తున్న విధంగా 4 ఇంచుల దగ్గర. సో, ఇలా మార్క్ పెట్టుకున్న తర్వాత ఇప్పుడు దీన్ని ఒక బాక్స్ లాగా డ్రా చేసుకోండి. పై వైపున మనం నెక్కి ఎలాగో బాక్స్ లాగా డ్రా చేసాం కదా, సేమ్ అలాగే బాక్స్ అనేది డ్రా చేసుకోవాలండి. అండ్ ఇక్కడ నేను ఇది మోడల్ కోసము డ్రా చేసుకున్నాను. ఇక్కడ నేను ఖర్చు కోసము ఇంకొక హాఫ్ ఇంచ్ యాడ్ చేసుకుంటున్నాను. నేను కొలుచుకున్న ఖర్చు కన్నా ఇంకొంచెం హాఫ్ ఇంచు యాడ్ చేశాను అనమాట. అంటే 12 ఇంచులు పెట్టాను కదా నడుము లూజ్ అయితే. సో, ఇక్కడ ఇంకొక హాఫ్ ఇంచు పెంచి మళ్ళీ మార్క్ డ్రా చేశాను అనమాట. ఖర్చు ఇంకొంచెం మనకి ఎక్స్ట్రా కావాలనిపిస్తే అలా యాడ్ చేసుకోవచ్చు. సో, ఇప్పుడు నేను మార్క్ చేసిన విధంగా కట్ చేసేస్తున్నాను. ఇప్పుడు ఇక్కడ బాక్స్ లాగా డ్రా చేశాను కదండి, ఈ బాక్స్ని కూడా సేమ్ ఇలాగే కట్ చేసేసుకోవాలి. బ్యాక్ సైడు ఇది మిడిల్లో వస్తుందన్నమాట. నెక్ డిజైన్ కోసం అన్నమాట. ఇది మీకు స్టిచ్చింగ్ వీడియో చూస్తే అర్థమవుతుంది. దీని స్టిచ్చింగ్ వీడియో అయితే నేను రేపటి వీడియోలో పోస్ట్ చేస్తాను, నెక్స్ట్ వీడియోలో. సో, మీకు ఇలా బాక్స్ లాగా మిడిల్లో వద్దు అనుకుంటే ఇది కట్ చేసుకోకుండా పైన మనం బోట్ నెక్ కట్ చేసాం కదా, అంతవరకే ఉంచుకుంటే సరిపోతుంది. సో, ఇది బ్యాక్ పార్ట్ అనమాట. ఇప్పుడు దీని ప్రకారం మనం ఫ్రంట్ పార్ట్ కూడా కట్ చేసుకోవాలి. సో, మనం కింద వైపున ఇటు సైడ్ బ్యాక్ పార్ట్ తీసాం కదా, అండ్ దీనికి అటు సైడ్ చివరిన హ్యాండ్స్ అనేవి కట్ చేసుకోవాలి. ఈ హ్యాండ్స్ కోసము ఇదే లైనింగ్ని 4 మడతలుగా వేసుకోండి. ఇది 2 మడతలుగా ఉంది కదా, తర్వాత దీన్ని ఇలా 4 మడతలుగా వేసుకోండి. ఫస్ట్ బ్యాక్ పార్ట్ తీసుకుంటాం కదా, ఆ తర్వాత హ్యాండ్స్ తీసుకుంటాము. ఆ తర్వాత మనము ఫ్రంట్ పార్ట్లు కట్ చేసుకుంటే బ్లౌజ్ అనేది నీట్గా వస్తుందన్నమాట. క్లాత్ మనకి అడ్జస్ట్ అవుతుంది. సో, ఇక్కడ కింద వైపున క్రాస్ ఉంటే ఇది కట్ చేసేసాను. అలాగే హాఫ్ ఇంచు మార్జిన్ అయితే డ్రా చేశాను. ఇప్పుడు హ్యాండ్ పొడవు అయితే నేను ఇక్కడ 6 ఇంచెస్ తీసుకుంటున్నానండి. కింద వైపున హాఫ్ ఇంచ్ ఎలాగో ఖర్చుకు వదిలేస్తున్నాము. సో, ఆ లైన్ మీద నుంచి పై వైపుకి 6 ఇంచెస్ దగ్గర మార్క్ పెట్టాను. షోల్డర్ దగ్గర హాఫ్ ఇంచ్ ఖర్చులోకి పోతే ఇంకా నాకు హ్యాండ్ పొడవు అనేది 5.5 ఇంచు దగ్గర మిగులుతుంది. ఇలా పెట్టుకున్న తర్వాత హ్యాండ్ డౌన్కి 3 ఇంచుల దగ్గర ఒక మార్క్ పెట్టుకోండి.
ఇలా 3 ఇంచుల దగ్గర మార్క్ పెట్టుకున్నాం కదా, ఇక్కడ కూడా ఒక లైన్ అనేది డ్రా చేసుకోండి. ఇప్పుడు చంక లూజ్ వచ్చేసి 8.5 ఇంచు దగ్గర లేదా 9 ఇంచుల దగ్గర ఒక మార్క్ పెట్టుకోండి. సో నేనైతే ఇక్కడ 8.5 ఇంచు దగ్గర ఒక మార్క్ పెట్టుకున్నాను. సో వీడియోలో చూస్తే మీకు అర్థమవుతుంది క్లియర్గా. లేదంటే మనం ఇలా కూడా తీసుకోవచ్చండి. ఎలాగో బ్యాక్ పార్ట్ అనేది మనం కట్ చేసుకున్నాం కదా చంక రౌండ్, దాన్ని కూడా ఇలా పెట్టి చూసుకోవచ్చు అన్నమాట. ఇక్కడ చూపిస్తున్నా చూడండి వీడియోలో. ఇలా పెట్టేసి తీసుకున్నా కానీ మనకి చెయ్యి అనేది ఎక్కువ తక్కువ రాకుండా చెయ్యి కటింగ్ అనేది నీట్గా వస్తుందన్నమాట. ఇక్కడ చేతి చివర లూజు 7 ఇంచుల దగ్గర ఒక మార్క్ పెట్టుకుంటున్నాను. అండ్ ఎక్స్ట్రా అయితే ఇక్కడ మనకి కొంచెమే ఉంది. ఎక్స్ట్రా ఖర్చు అయితే మనకి 1.5 ఇంచ్ కానీ 2 ఇంచెస్ కానీ కావాలి కదా. చేతి దగ్గర అయితే మాత్రం 1 ఇంచ్ ఖర్చు ఉంది, చంక దగ్గర కూడా 1 ఇంచే ఖర్చు ఉంది. ఇప్పుడు మార్క్ చేసుకున్న విధంగా కట్ చేసేసుకుంటున్నాను. ఇక్కడ నేను హాఫ్ హ్యాండ్స్ తీసుకుంటున్నాను. మీకు కనుక ఫుల్ హ్యాండ్స్ కావాలంటే ఫుల్ హ్యాండ్స్ కూడా తీసుకోవచ్చు. ఇక్కడ లైనింగ్ అయితే మీటర్ తీసుకున్నాను కాబట్టి ఫుల్ హ్యాండ్స్ కూడా తీసుకోవచ్చు. బోట్ నెక్ అని చెప్పాను కదా, బోట్ నెక్కి తప్పకుండా మీటర్ లైనింగ్ ఉంటేనే సరిపోతుందండి. 80 సెంటీమీటర్లు అంటే కొంచెం చిన్న సైజ్ బ్లౌజులు అయితే ఓకే, కానీ పెద్ద సైజ్ బ్లౌజులు అయితే కష్టం అన్నమాట. అండ్ ఇక్కడైతే కట్ చేసిన హ్యాండ్స్ని ఇలా ఓపెన్ చేసుకుని 2 మడతలుగా ఒకవైపున ఇక్కడ నేను క్రాస్ అయితే తీస్తున్నాను. అండ్ ఈ బ్లౌజ్ సైజ్ వచ్చేసి 36 అండి చెస్ట్ సైజు. అలాగే నడుము సైజ్ వచ్చేసి 32 ఇంచెస్ అనమాట. మనకి హ్యాండ్స్ బ్యాక్ పార్ట్ కటింగ్ అయితే అయిపోయింది. ఇంకా మనకు ఉండేది ఫ్రంట్ పార్ట్. సో అటు సైడ్ హ్యాండ్స్, ఇటు సైడ్ బ్యాక్ పార్ట్. ఇప్పుడు మిడిల్లో మనము ఫ్రంట్ పార్ట్ తీసుకోవాలి. క్రాస్ కటింగ్ వేసుకుంటున్నానండి. ఇక్కడ నేను బ్యాక్ నెక్ బోట్ నెక్ తీసాను కదా అని చెప్పేసి ఫ్రంట్ సైడ్ అయితే నేను ప్రిన్స్ కట్ అయితే వేయట్లేదు. ఫ్రంట్ సైడ్ నేను షేప్స్ అవి కుట్టి షేప్ బెల్ట్ వేస్తానన్నమాట. సో కటింగ్ వరకే చూపిస్తున్నాను. స్టిచ్చింగ్ చూస్తే మీకు అర్థమవుతుంది. ప్రిన్సెస్ కట్ పెట్టకుండా ఇక్కడ నేను నార్మల్ బ్లౌజ్కి ఫ్రంట్ పార్ట్ ఉంటుంది కదా, సేమ్ అట్లానే కుట్టాలనుకుంటున్నాను. ఇక్కడ బ్యాక్ పార్ట్ని క్రాస్గా ఈ లైనింగ్ మీద క్రాస్గా వేసాను చూడండి. క్రాస్ కటింగ్ తీసుకోవాలి కాబట్టి క్రాస్గా వేసుకొని ఈ బ్యాక్ పార్ట్ ఎలా అయితే ఉందో అలాగే చుట్టూతా మార్కర్ తోటే మార్క్ వేసేయండి. మొత్తం చుట్టూతా కూడా సేమ్ యాజ్ టీజ్గా మార్క్ వేసేయండి, నెక్ దగ్గర నుంచి చంక దగ్గర నుంచి. సో ఇది మనకి మార్క్ అయితే. అండ్ ఇప్పుడు నేను ఫ్రంట్ సైడ్ నెక్ అయితే 2 ఇంచెస్ కానీ 1.5 ఇంచ్ కానీ కిందకి డ్రా చేసుకుంటున్నాను. బ్యాక్ సైడ్ నెక్ అయితే మరీ పైకి ఉంటుంది కదండి. సో ఇక్కడ నేను ఫ్రంట్ సైడ్ ఇక్కడ 1.5 ఇంచ్ అయితే కిందకి దింపాను. 2 ఇంచెస్ అయినా పెట్టుకోవచ్చండి. ఇక్కడ నేను 1.5 ఇంచ్ అయితే కిందకి మార్క్ చేసి రౌండ్గా డ్రా చేసి ఫస్ట్ గీసుకున్న మార్క్ని అయితే నేను కొంచెం రాంగ్ చేశాను అనమాట, కట్ చేసుకునేటప్పుడు కన్ఫ్యూజ్ అవ్వకుండా. ఇప్పుడు అక్కడి నుంచి కింద వైపుకి 4 ఇంచుల దగ్గర ఒక మార్క్ పెట్టుకోండి. 4.5 ఇంచ్. 4.5 ఇంచ్ దగ్గర ఒక మార్క్ పెట్టుకోండి. ఇప్పుడు షోల్డర్ దగ్గర నుంచి మధ్యలోకి పొడవు మార్క్ చేసుకుంటున్నాను నేనైతే. షోల్డర్ దగ్గర నుంచి మధ్యలోకి 13 ఇంచెస్ దగ్గర ఒక మార్క్ పెట్టుకోవాలి. షోల్డర్ దగ్గర నుంచి మధ్యలోకి, ఇది ఫ్రంట్ పార్ట్ పొడవు అండి. 13 ఇంచెస్ 13 ఇంచుల దగ్గర ఒక మార్క్ పెట్టుకోండి పైనుంచి కిందకి. అండ్ ఇప్పుడు చంక సైడ్ కూడా ఎంత పొడవు ఉన్నది మార్క్ పెట్టుకోవాలి. మనకి షేప్ బెల్ట్ వేస్తాం కాబట్టి ఇక్కడ నేను 3 ఇంచెస్ తగ్గించేసాను కింద వైపు నుంచి. ఇక్కడ చూడండి 3 ఇంచెస్ అనమాట. మనం బ్యాక్ పార్ట్ పెట్టుకొని డ్రాయింగ్ వేసుకున్నాం కదా. సో ఇలా డ్రాయింగ్ వేసినప్పుడు ఇక్కడ కింద వైపు నుంచి 3 ఇంచెస్ దగ్గర ఒక మార్క్ పెట్టుకొని ఇప్పుడు నేను ఈ 3 డాట్స్ అయితే కలిపేస్తున్నానండి ఫ్రంట్ పార్ట్కి. సో ఇక్కడ కింద ఎక్స్ట్రా అంతా మనం షేప్ బెల్ట్ వేసుకుంటామండి స్టిచ్చింగ్లో. అది మీకు స్టిచ్చింగ్ చూస్తే అర్థమవుతుంది అన్నమాట. ఇప్పుడైతే చెస్ట్ లూజ్ అయితే 9.5 ఇంచ్ దగ్గర ఒక మార్క్ పెట్టుకుంటున్నానండి. ఈ ఎక్స్ట్రా 1.5 ఇంచ్ వరకు ఉంది కదా, ఇది మనకి ఖర్చు కోసం సరిపోతుందన్నమాట. సో ఇక్కడ నేను ఎక్స్ట్రా 2 ఇంచెస్ ఖర్చు కోసము ఒక్క 1/2 ఇంచ్ అనేది ఎక్స్ట్రా లైన్గా డ్రా చేశాను. అక్కడ మీకు క్లియర్గా కనిపిస్తుంది కదా. అండ్ ఇప్పుడు
చంక దగ్గర లైట్గా ఒక 2 పాయింట్సేనండి, ఎక్కువ తీయట్లేదు. చంక దగ్గర క్రాస్ అనేది ఒక 2 పాయింట్స్ అలా తీసానన్నమాట. ఇప్పుడు మార్క్ చేసుకున్న విధంగా కట్ చేసేసుకోవాలి. సో ఇదే విధంగా నేను చెప్పిన కొలతల ప్రకారమే మీరు కూడా కట్ చేసుకుంటే బ్లౌజ్ అయితే చాలా నీట్గా వస్తుందండి. స్టిచ్చింగ్ అయిపోయిన తర్వాత నేను పిక్ అయితే షేర్ చేస్తాను తప్పకుండా. అండ్ ఈరోజైతే కటింగ్ వీడియో ఒకటే వస్తుంది, రేపటి వీడియోలో స్టిచ్చింగ్ కూడా మీరు చూడొచ్చు. సో కటింగ్ అయితే అయిపోయింది. ఇక్కడ చంక ఖర్చు ఉంది కదా, ఇక్కడ నేను ఒక మార్క్ వేసుకుంటున్నాను. ఇప్పుడు షేప్ కుట్టడం కోసము ఇక్కడ చూడండి, ఫ్రంట్ పార్ట్ నుంచి ఇటువైపుకి 2.5 ఇంచెస్ దగ్గర, 2.5 ఇంచ్ దగ్గర ఒక మార్క్ పెట్టుకొని ఒక కాటు పెట్టుకోండి. ఇక్కడ మనం షేప్ కుట్టడం అనేది స్టార్ట్ చేయడం కోసం అన్నమాట. సో ఆ ఒక్క మార్క్ పెట్టుకోండి. ఇంకా మిగతా మార్కులు అయితే నేనేం పెట్టట్లేదు మీకు కటింగు. సో స్టిచ్చింగ్లో చేసేటప్పుడు నేను చూపిస్తాను అనమాట. ఇక్కడ సైడ్ అంతా ఎక్స్ట్రా క్లాత్ మిగిలి ఉంది కదా, ఈ క్లాత్ని అయితే షేప్ బెల్ట్ల కోసం యూస్ చేసుకోవాలి. సో ఒక సైడ్ క్లాత్ ఇది షేప్ బెల్ట్ కుట్టాలి కదా, సో దానికోసం నేను ఇక్కడ స్ట్రైట్ పీసే తీసుకుంటున్నాను. ఇక్కడ మనకి ఇది క్లాత్ ఎక్కువ ఉంది కాబట్టి 2 పొరలుగా వేసుకోవచ్చు. ఈ 2 పొరలుగా వేయడం కోసం క్లాత్ అయితే నేను సైడ్ క్లాత్ కట్ చేసి పెట్టుకుంటున్నాను. అండ్ దీని కొలతలు అయితే నేను స్టిచ్చింగ్లోనే షేర్ చేస్తాను, ముందరే నేను కట్ చేయను అనమాట. స్టిచ్చింగ్ చేసేటప్పుడు షేప్ బెల్ట్ కొలత అయితే తీసుకుంటాను. అండ్ ఇదంతా కూడా సైడ్ ఎక్స్ట్రా క్లాత్ అండి. అండ్ ఇది కూడా మనకి మెడపీస్ కావాలన్నా ఇంకా దేనికన్నా ఉక్సులు పట్టికి దానికి యూస్ చేసుకోవచ్చు అన్నమాట. అండ్ ఇప్పుడు మనం లైనింగ్ కట్ చేసుకున్నాం కదా, దీన్ని బ్లౌజ్ పీస్ మీద పెట్టుకొని చుట్టూ వైపులా కూడా 1/2 ఇంచ్ ఎక్స్ట్రా ఉండేలాగా చూసుకొని కట్ చేసుకోవాలి. కరెక్ట్గా కట్ చేసుకోకుండా చుట్టువైపులంతా కూడా 1/2 ఇంచ్ ఎక్స్ట్రా ఉండాలి. అండ్ ఇది సిల్క్ క్లాత్ కాదు కాబట్టి జరిగిపోకుండా నీట్గా ఉంటుంది. సిల్క్ క్లాత్ కనుక అయితే చుట్టువైపులా దాదాపు 1 ఇంచ్ వరకు ఎక్స్ట్రా ఉండాలి. అలాగే గుండు పిన్నులు కూడా అటాచ్ చేసి మనం కట్ చేసుకుంటే అటు ఇటు కదలకుండా నీట్గా వస్తుందన్నమాట. సో ఇంతే అండి వీడియో అయితే. అండ్ స్టిచ్చింగ్ అయితే మనము రేపటి వీడియోలో తెలుసుకుందాము దీని యొక్క స్టిచ్చింగు. అలాగే బ్యాక్ సైడ్ కూడా కొంచెం మోడల్ పెడతానమాట. అండ్ స్టిచ్చింగ్ అయితే అసలు మిస్ అవ్వద్దు. రేపు కానీ లేదంటే ఎల్లుండి కానీ వీడియో అయితే నేను షేర్ చేస్తానండి. ఐ హోప్ ఈ వీడియో మీకు నచ్చిందని అనుకుంటున్నాను. వీడియో కనుక నచ్చితే లైక్ చేయండి. అండ్ ఇంకెవరికైనా యూజ్ అవుతుంది అనుకుంటే షేర్ చేయండి. ఇంతవరకు మన ఛానల్ని మీరు సబ్స్క్రైబ్ చేసుకోకుంటే సబ్స్క్రైబ్ చేసుకోండి. సబ్స్క్రైబ్ అని రెడ్ కలర్లో ఉంటుంది కదా, దాన్ని ట్యాప్ చేయండి. పక్కనే బెల్ ఐకాన్స్ వస్తాయి, ఆల్ నోటిఫికేషన్ మీద ఆన్లో ఉంచండి. ఇలా చేయడం వల్ల నేను ఎప్పుడు వీడియో పెట్టినా దాని నోటిఫికేషన్ అయితే మీ వరకు వస్తుంది. సో దట్ మీరు ఫ్రీగా ఉన్నప్పుడు నా వీడియోస్ని మిస్ కాకుండా చూడొచ్చు అనమాట. థ్యాంక్స్ ఫర్ వాచింగ్ అండి. బాయ్ బాయ్.